అన్నా జొమాటో అన్నా బయట నా ఫుడ్ తీసుకోరా. ఆర్డర్ చేసి ఎంతసేపు అయింది? ఇప్పుడు నువ్వు వచ్చేది? నీ ఆర్డర్ నాకు అవసరం లేదు, పో. అన్నా ప్లీజ్ అన్న అట్లా అనకండి అన్న, దారిలో ముస్లిం పడిపోయిందన్న. చాలే నీ ముసలమ్మ కథలు ఆపుతావా? ఇట్లాంటివి చాలా చూసినా. నిజంగానే జరిగిందన్న, నన్ను నమ్మండి అన్న. అన్నా డబ్బులు అన్నా. సర్లే, నువ్వు కూడా ఒక గంట వెయిట్ చెయ్యి. ఇందా ఇంకోసారి లేట్కి వస్తే మంచిగా ఉండదు చెప్తాను. ఏంది అబ్బాయి ఈడున్నాడు? ఏమైందిరా? వాళ్ళు లేట్ వచ్చి ఎందుకు ముసలమ్మ కథలన్నీ చెప్తానరా? రే ముసలమ్మ, నిజంగానే జరిగిందిరా? అవునా? అయ్యో, తప్పుగా అర్థం చేసుకున్నానే. అందరూ ఇలానే ఉంటారని అనుకోవడం నాది తప్పు. ప్లీజ్ సబ్స్క్రైబ్ చేయండి.